พี่ประหลัด ครับ พี่ประหลัดฮู้จักขี้ค้างคาวบ่คะ ฮะ อะไรนะครับ ขี้ค้างคาว ขี่ค้างคาว ขี่ บ่แม่น ขี้ค้างคาว ไม่ มันหน้าตามันเป็นไงครับ หน้าตามันก็สิเป็นคือกบ แต่ว่ามันสิมีจุดจุดจุด อุ๊ย เดี๋ยว เดี๋ยว คุณเหียด ไม่เอาครับ ผมบ้าจี้นะครับ ไม่เอาเลยครับ หยุด ถึงกับจับมือถือแขนเลยติ อุ๊ย หยุดเลย นางฟ้าของอ้ายเป็นหยังบ่ ไผเป็นนางฟ้าของเจ้า เอ้า กะเหียนเด้ นางฟ้าของอ้ายหลอย มันตาฮัดตา หน้าตากะหล่อ ดากกะใหญ่ หำกะสิใหญ่เนาะ ไปเฮ็ดหยังกันมา อ้ายถามอีหลีเถาะ เป็นหยังมาเดินกับผู้ชายแบบนี้ หน้าตาแบบนี้ได้ น้องเหียน คุณประหลัด ได้กันหรือยัง ซัดเลย สายตาเป็นนี่ ซัดเลย ได้กันแล้วแม่นบ่ เอ้ย ไผได้กัน ฮะ ไผได้กัน คุณนา คุณนา สวัสดีครับ สองคนนี่ครับ เกือบได้กันครับแม่ ไม่ใช่นะ เข้าใจผิดแล้ว คือ ไปไกลๆ เลย โอ้ย ลงอีกแล้ว ลงครับ แม่ฮู้บ่ เสื่อมบ่มึงอะ คันบ่ฆ่าผมเมื่อกี้นี่ น้องเหียนกับคุณประหลัดนี่ ได้กันแล้วเด้ ผมมาซอยทันนี่แม่นี่ เอ้า ผมย่านนำกันในป่า ว่าซั่นก็ทั้งชวนกันลงน้ำ ผมว่าเอากันคือกบคือเขียดล่ะ ผมว่าแม่ ท่าทางพัวพันกันน่าดูเลย ลูกสาวแม่คือเป็นคนแบบนี้ แม่ฮู้บ่ ผมสิมีแนวสิเว้าให้แม่ฟัง เว้าความจริงเลย ผมกับน้องเหียนน่ะ เฮาได้กันล่ะครับ บ่ บ่แม่นจั่งซั้น บ่ต้องเว้า เด้แม่ เหียนบ่ต้องเว้า อ้ายเว้าเอง มันผิดพลาดไปแล้วก็บ่เป็นหยัง เมื่อคืนนี่ยังจกกับผมอยู่เลย เป็นหยังยามมื้อเช้ามามื้อนี้ มาเปลี่ยนมา มาจกคนใหม่ เป็นหยังน้องเหียนคือเป็นคนจกซ้ำจกซ้อน จกคักจกแน่ ยามมื้อเช้าจกผู้หนึ่ง ยามมื้อแลงก็จกผู้หนึ่ง จกซ้ำจกซ้อน เป็นหยังน้องเหียนคือเป็นผู้หญิงมักจกจั่งซี้ แหม เป็นจั่งใด เย็นบ่ละมึง ฮะ สิจกลูกสาวกูบ่ จกกุ้งหอยปูปลาโลด สะใจแม่ล่ะบ่ เมียกับหลอยจั่งซี้ นางฟ้าของหลอยซอยแน่ สมน้ำหน้า เมียจั่งซี้ หัวล้านหมดเลย เอ้า นางฟ้าของหลอยไปไสนั่นน่ะ หาวิกกะเสียบักหลอยบาดนี่ งมหาวิก โอ๊ะ